하루를 맑게 여는 노란 한 잔. 레몬수, 그냥 물이 아닙니다. 레몬수 효과. 몸속 노폐물 배출. 피로회복, 면역력 강화. 속이 더부룩할 때도 딱. 레몬수 먹는 법. 따뜻한 물 한 컵. 레몬즙 반 개에서 한 개. 식사 20분 전 공복에 마시면 좋아요. 레몬즙에 탄산수를 타서 탄산음료 대신 마시는 법도 있어요. 몸을 깨우고 하루를 정돈하는 한 잔. 자연과 함께 건강하게 시작해보세요.